오 병이여 한 소년이 드렸던 오리떡 다섯 개 오 병이여 한 소년이 드렸던 물고기 두 마리 거기에는 완전한 나눔이 거기에는 참된 기쁨이 나누는 사랑에는 자기 것 있는 희생과 아픔이지만 그곳에 평안과 기쁨이 있어 그곳에 감격과 확신이 있어 세상의 가치로 매길 수 없는 놀라운 힘이 있어요 우리의 것을 드려요 우리의 오 병이여 드려요